리스트릭티브라는 것은 근육, 마이오패시를 말하는 것이고, 컨스트럭티브는 페리카라이티스를 말하는 것이다. 즉, 막연한 것이다. 리스트릭티브는 뭐 제한, 컨스트럭티브는 수축, 교착, 협착으로 번역할 수가 있는데, 리스트릭티브, 근육이 리스트릭티브 카디오마이오패시라는 것은 사르코이드스, 아밀로스 같은 게 생겨가지고, 이것이 디라테이션은 그 장애가 되는데 수축에는 이상이 없어가지고 보스 아트륨이 커진다든가 거기 압력이 커질 수도 있고 그 사르코이드스, 아밀로스 같은 것이 인필트레이션 파이브로시스 돼가지고 스테로이드라든가 다이어레틱스인가 스로모스 치료를 해야 되는 것이고, 컨스트럭티브라는 것은 막이 페리카라이티스가 된 것으로서 되게 결핵 걸린 다음에 생길 수가 있는데, 이것은 이제 그 인스피레이션 시에 레프트 벤트리클이 작아지고 septum이 레프트 벤트리클 쪽으로 가는 것으로서 결핵에 의한 뭐 하이퍼플레지아, 하이퍼트로피라든가 캐시피케이션, 스클로리시스 등으로 이제 치료할 때 페리카디오토미를 해야 되는 것이다. 숨을 크게 마시고 뱉은 다음에 화상을 기록하는 게 좋겠고, 그 오른쪽에 왼쪽에 그 3사인 인터코스탈 스페이스 혹은 또 체형에 따라서는 두 번째 인터코스탈 스페이스에 그 왼손으로 프로브를 잡고 그 새끼손가락으로다가 그 흉비에 고정한 다음에 그 330도에서 파라스타나 롱엑스 뷰를 측정할 수 있고, 거기서 그 320도 정도에서 라이트 벤트리클 인플로우 뷰를 그 라이트 아티움에서 벤트리클 들어온 걸 측정할 수 있고, 90도를 해가지고 파라스타나 쇼렉스 뷰 AUT 레벨과 미트럴 레벨, 그 다음에 페플러리 레벨을 측정한 다음에 에피컬 그 트리챔버 뷰는 그 다섯 번째 인터코스 스페이스, 그러니까 박동 뛰는 데에서 330도 할 때 에피컬 트리챔버 뷰, 파스터널 롱엑스 뷰가 나오고, 거기서 30도 정도 했을 때 에피컬 그 투챔버 뷰에서 레프트 아티면서 레프트 벤트리클로 들어오는 걸 측정할 수가 있고, 그 다음에 에피컬 4챔버 뷰, 5챔버 뷰가 있고, 지포이드 뷰, 그 다음에 슈퍼스토너 뷰 등을 측정할 수가 있는 것이다. 그 밸브의 위치도 중요한데, 파라스토널 롱엑스 뷰에서 그 에이오틱 밸브가 프로 가까운 쪽이 라이트 코로너리 커스프가 되고, 먼 쪽이 레프트가 아니고 넌 코로너리 커스프가 된다. 미트럴 밸브는 엔테리어 포스터가 되는 것이고, 그 따르는 각도를 그 기존선 중심에서 330도라는 거, 그리고 파라스터널 쇼렉스 뷰 그 에틱 밸브 레벨에서 볼 때에 그 프로브에서 오른쪽으로 갈 때 트리코스 밸브가 보인다. 가장 오른쪽이 엔테리어고 셉털 쪽이 셉텀이고, AUT 밸브의 그 가까운 쪽이 라이트, 오른쪽이 non coronary left 쪽이 레프트다. 그리고 펄모니 밸브도 셉털이 있겠고, 그 다음에 엔테리어로 보면 되겠다. 미트럴 밸브 레벨에서는 가까운 쪽이 엔테리어가 되겠고, 페필러리는 그 오른쪽이 그 포스테리어 페필러리가 된다. 그리고 이제 에피컬 롱엑스 뷰는 그 에피컬 쪽에서 그 330도 정도를 한 것으로서 그 파라스톤 롱엑스 뷰를 세운 것으로서 오른쪽에 미트럴 밸브가 있고 그 왼쪽에 에오틱 밸브가 나오는 것을 잘 측정해야 되고, 다른 각도를 봐야 되며, 그 다음에 또 에피컬 투 챔버 뷰는 30도 부위다. 30도 부위에서 볼 때 그 레프트 아티움과 레프트 벤트리클이 들어오는 것이 정확하게 보이고, 또 그 에피컬 포 챔버 뷰에서 그 오른쪽에 있는 것이 트리코스 밸브인데 엔티어리 셉털이 있고 미트럴 밸브에 그
엔켈이 포스테리어가 있다는 것. 여기서 각도를 좀 들어 올렸을 때 그걸 4챔버 뷰에서 화이브 챔버 뷰에서 가장 오른쪽에 있는 것이 트리커스 밸브를 중심으로 한 라이트 아트림과 라이트 벤트리클이고 레프트 벤트리클에서 나가는 것이 레프트 밸브가 보이고 레프트 벤트리클 들어오는 미트럴 밸브가 들어오는 것을 잘 측정해야 된다. 라이트 벤트리클 인플루드는 아까 했지만 파스터널 롱엑스 뷰에서 330도가 아니라 320도 정도로 꺾어진 각도를 잘 측정하고 있대. 라이트 아트림에서 라이트 벤트리클 들어올 때 오른쪽에 있는 것이 포스티리어 트리커스 밸브고 왼쪽에 있는 것이 엔티리어 트리커스 밸브라는 거. 그 라이트 벤트리클 인플루드를 잘 봐야 되겠고 파라스터널 셔덱스 뷰에서 그 에어트리 밸브에서 그 펄모너리 아터리가 라이트 레프트로 갈라진 걸 측정할 수가 있는데 이때 오른쪽에 있는 것이 어센딩 이어트하고 갈라진 펄모너리 아터리의 가운데 있는 것이 디센딩 이어트라는 거 그리고 펄모너리 밸브의 위치를 그 투 디멘션에서 찾을 수가 있어야 되는 것이다. 그리고 이제 서브 코스탈 뷰는 에피컬 포챔버 뷰처럼 트리커스 밸브하고 미트럴 밸브를 다시 한번 확인할 수 있는 계기가 되고 그리고 또 여기서 그 각도를 갖다 좀 세워가지고 그 인테리어 베나카바의 그 숨 마실 때 움직임을 측정할 수가 있어야 된다. 그래서 2cm에서 1cm로 들을 때 인테리어 베나카바의 압력이 5mmHg라는 결론이 나온다. 그 슈퍼스터널 뷰에서 이제 이렇게 가치를 중심으로 해가지고 펄모리 아터리의 라이트 펄모리 아터리에 그 올라타고 있는 형태를 유지하고 그 이렇게 가치에 있는 것이 세레브라키얼 아터리, 콤먼 캐로티드 아터리, 에 대한 혈관들에 대한 공부도 해야 된다. 레프트 콤먼 캐로티드 아터리, 서브 클레빈 아터리. 2디멘션에서 그 다음에 이제 이것을 여기에서 스트리미션 누르지 말고 이제 그 MM 모드, M 모드로 가야 된다. M 모드라는 것은 그 에어틱 밸브 했을 때의 그 시스톨릭 때의 다이아몬드 형태가 보이고 미트럴 밸브는 그 딜라테이션 때의 그 상방으로는 M형, 하방으로는 좀 떨어지는 것이 보이고 그 다음에 그 레프트 벤트리클을 볼 수가 있는 코르 텐데 아이를 쓸 때 제대로 늘어나고 젖을 때의 테이크오즈 방법을 쓸 수가 있는 것이고 그래서 이제 이것을 M 모드라고 하는 것은 또 투디멘션 같이 흑백으로 나타날 수가 있는데 에어틱 밸브 할 때 에어틱 밸브의 시스톨 때 움직이는 다이아몬드를 찾을 수 있어야 되고 프로브 가까운 쪽에 라이트 벤트리클이 2.5 내지 3cm 에어틱 밸브가 있는 쪽이 에어타가 3cm, 레프트 아트림이 2.5 내지 3cm라는 것을 잘 측정할 수 있어야 되는 것이고 이게 시스톨로, 이게 디아스톨리. 미트럴 밸브 쪽에 딜라테이션시 보면은 이 케이지를 보면서 딜라테이션 부위를 찾아야 된다. 그래서 M 형태를 유지하는 게 정상인데 이것이 P 형태가 된다든가 포스테리가 앞쪽으로 가면은 밑으로 스테노시스를 의미하는 것이고 그 다음에 레프트 벤트리클의 가장 잘 보이는 그 septum이 가장 월 쪽으로 내려온 데가 시스톨에 끊는 데다. 시스톨은 이 케이지를 봐서 짧게 나타나는 것이고 그 앞에 레프트 벤트리클 앤드 디아스톨리는 상당히 큰 부분을 잡고 또 작은 부분을 찾아가지고 테이크홀즈 방법에서 이젝션 프랙션을 구할 수가 있는 것인데 septum이 치아로 떨어진 것 지나서도 포스티리어 월이 벤트리클 쪽으로 줄어드는 것을 볼 수가 있지만 이때는 이미 어리 디아스톨릭 스테이트라고 봐가지고 정상적인 것이라면은 septum도 프로브 쪽으로 와야 되고 포스티리어는 멀어져야 되지만은 예를 들어서 이제 리스크티브 카디오마이페시 같은 것이 있을 때는 이것이 뒤로 포스티리어의 뒤로 물러나지 않으니까 어리 초기에 septum이 벤트리클 쪽으로 이렇게 움직이는 것 그리고 인스피레이션 때 움직이고 그러니까 호기 때 엑스프레션 시에 프로브 쪽으로 오는 것을 볼 수가 있다. 컨스트럭티브 페렉타이티스. 투디멘션과 M 모드 말고 그다음에 에코는 저속을 하는 플러스 웨이브가 있고 고속하는 컨티뉴스 웨이브가 있는데 그 스위치를 누르면 된다. 그래서 예를 들어서 에피컬 4 챔버 위에서 미트럴 밸브 쪽을 보면은
딜라테이션 시에 레프트 아트리움에서 레프트 벤트리클로다가 가까워오는 파가 프로브 쪽으로 오니까 빨갛게 보여야 되는데 그 사이에 그 파란 것이 있다든가 이것이 모자이크로 바뀌면은 밑으로 스테노시스에 의한 그 알리아싱 현상이라고 볼 수가 있다. 그래서 어떤 일정한 속도를 넘으면은 반대쪽과 같은 혈류를 표시하는 것을 의미하고 이때는 딜라테이션 메인가 그렇고 시스톨릭 때에도 미트럴 밸브 스테노시스가 심할 때는 프로브에서 멀어진 것이 파란 것이야지만 그 속에 그 적색이나 녹색이나 황색의 모자이크가 나타난다는 것은 스테노시스에서 혈류 변화가 심하다는 것을 말하는 것이고 이것은 칼라를 볼 때 그러는 거고 칼라를 보지 않고 그냥 그 포스트 미트럴 밸브에다가 폴스 웨이브를 놓고 도플러를 봤을 때 딜라테이션 시에 그 M 형태로 올라오는 EA 바를 볼 수가 있다. 그래서 그 딜라테이션 초기에 레프트 벤트리클이 넓어지는 이 바가 레프트 아트리움이 짜주는 A파보다도 항상 큰 것이 릴렉세이션이 잘 되는 레프트 벤트리클이 릴렉세이션이 잘 되는 정상적인 파라고 할 수가 있고 A가 커지면 이것은 그 리스트리시티브 카디오마이오패시의 형태라고 할 수 있겠다. 컨스트럭티브가 더 좋겠다. 그 시스톨리티의 포스트 에오트 밸브라는 것은 에오타에다 넣는 건데 이때 속도가 너무 크기 때문에 이 도플러가 꺾이는 수가 있다. 이때는 컨티뉴 웨이브를 둘 수가 있고 여기서 역시 그 에오트 밸브가 스테노스가 있으면은 그 나가는 것이 파란 것이 되는데 모자이크 형태를 일 수가 있고 그 프로브의 건너편이 까맣게 색이 없을 수가 있다. 가까이 오는 빨간 것인지 멀리 가는 파란 것인지 모르는 경우도 있다는 것을 염두에 둬야 되고 프레시어 구제일 때는 그 속도, 그 혈류의 속도를 V로 했을 때 이것에 4V 제곱해가지고 압력 차이를 나타낸 것인데 이런 드링크나 카바는 2cm에서 1cm로 줄어들 2cm에서 1cm로 줄어들 때의 다이아미터가 압력이 10mmH에서 5mmH라고 했고 이것이 그대로 라이트 아티움에 들어오는 압력이 될 수가 있겠다. 그래서 5mm라면은 라이트 아티움에서 트리커스 밸브를 통해서 그 라이트 벤트리클 빠져나갈 때 트리커스 밸브의 프레셔 그랜트는 기본이 내지 4mmH가 되는 것이고 이것이 펄모너리 밸브를 빠져나갈 때 프레셔레이션 10 내지 20이고 이것이 폐를 돌아서 그 미트럴 밸브를 빠져서 레프트 벤트리클로 갈 때는 5 내지 10mm가 되고 또 레프트 벤트리클에서 에어트를 빠져나갈 때는 20 내지 40mmH를 이루어서 이것이 에어타에 갈 때 혈압이 80 내지 120mm를 이루는 근모이 되는 것이다. 그 칼라 도플러를 볼 때에 그 포칭버 위에서 보면은 그 시스톨리티의 라이트 벤트리클에서 펄모니 아트로 가는 것이 넓으니까 파랗게 보이고 그다음에 딜라테이션 때 만일 트리커스업에서 빨간 것이 프로브 쪽으로 온다면 그것은 펄모너리 리거스테이션, 펄모너리 밸브의 리거스테이션으로 볼 수가 있는 것이다. 펄모너리 밸브의 그 엔티리에다가 그 펄스 웨이브를 놓고 펄스 정하면 멀어져가는 것이 기존으로 하방으로 보이게 되는데 그 최고점까지 가는 시간을 갖다가 펄모너리 밸브 엑셀링 타임이라 한다. 그래서 이 타임이 이제 130에서 110이나 80으로 줄어들게 되면은 펄모너 쪽으로 가기 힘들다는 얘기다. 즉 펄모너리 이 아테리 압력이 20, 25, 30으로 늘어난다는 것이고 이것은 그 반대편으로 폐를 돌아가지고 그 레프트 아티움으로 가는 펄모너리 베인에서도 측정할 수가 있는데 이 펄모너리 베인에서 입구 레프트 아티움으로 들어오는 그 입구 그러니까 라이트 슈피리어 펄모너리 베인 입구에다가 펄스 웨이브를 놓고 펄모너리 베인에서 오는 압력을 구하게 되면 시스톨릭 때에는 그 애뉴러링이 그 레프트 벤트리클 쪽으로 움직이게 되니까 레프트 아티움이 음악이 된다 그러니까 펄모너리 베인에서는 프로브를 통과해서 레프트 아티움으로 오게 된다 그러니까 시스톨릭 때 스파가 올라가고 디아스톨릭 때는 뭐 그 레프트 벤트리클이 쭉 짜고다니니까 당연히 펄모너리 베인에서 이 펄스를 통해 가지고 접근하니까 이제 시스톨릭 디아스톨릭이 기존 상방으로 나타나고 마지막으로 딜라테이션의 마지막 기회에 레프트 아티움이 한번 짜줄 때 이것은 이 압력이 사방으로 가기 때문에 레프트 아티움에서
펄머리 쪽으로 가게 돼가지고 이것이 프로브에서 멀어져 가는 것이 된다. 그래서 기존 하방으로 알파 베타를 구한다면 이 알파 베타가 펄머리 베인의 리버스 타임으로 이것이 짧을수록 펄머리 쪽으로 가는 것이 힘들다. 그러니까 펄머리 하이퍼텐션이 있다는 것을 간접적으로 의미하는 것이 되는 것이고, 그리고 이제 에피컬 소치앤버그에서 위해서 포스트 미트로 밸브에다가 펄스 웨이브 도플러를 놓고 컷을 놓고 이제 그 딜라테이션 때에 그 레프트 벤트클로 들어오는 미트로 밸브 파에 보면은 이 혈류파가 EA가 정상이 되는데, 최고의 이점에서 그 기준 하방으로 들어가는데 시간이 프레시 하프 타임이라고 한다. 그래서 프레시 하프 타임 분의 220이 이제 미트로 밸브의 그 면적을 구하는 것으로서 1.5 이하일 때에 미트로 밸브 스테노시스라고 판정하는 것이고, 리버시테이션이 될 때 상대편 그 아트리움의 벤트리클을 열리는 아트리움의 끝까지 가는 것을 서드 디글이 그 다음에 좀 약한 것이 1으로 가는 것이고, 그 션트에 대표적인 것이 ASD인데요. 예를 들어서 그 ASD 같은 경우 예수 시트를 때에 레프트 아트림에서 라이트 아트림으로다가 그 프로브를 접근하는 빨간 것이 보이고, 디아스톨릭 때에 역시 라이트 벤트리클로다가 라이트 아트림에서 오는 것이 빨간 것이 커다란 혈류 흐름을 보인다는 것을 알게 되고 체크를 해야 되고, 물론 이때 그 시리틀릭 때에 그 앵귤러의 움직임이라는 것은 그 수축되는 것이니까 레프트 라이트 벤트리 수축되는 것이니까 그 중심축의 가운데, 그러니까 티커스 밸브하고 미트로 밸브가 만나는 그 사이는 거기다 컷을 놓는다면 이것이 시도일 때는 프로브 쪽으로 오고 디아스톨 때는 프로브 쪽 멀어간다는 거, 이것이 이제 조직 도플러의 그 기본 이론이라 할 수 있겠고, 또 에이오타 같은 것을 볼 때에 그 가운데 지형이처럼 움직이는 것에 시트롤 디아스톨이 있다면 어떤 션트가 있다고 하면은 다이섹션 된 인티마 위에 것이라 볼 수가 있는 것이고, 이젝션 프랙션은 테이크콜즈 방법과 심슨으로 구할 수 있는데 평균치가 55 내지 75고, 만일 그것이 30이하로 떨어진다면 상당히 시비한 수축의 컨스트럭션의 프로그램이 있는 것으로 볼 수가 있는데, 심슨법이라고 하는 것은 에피컬 포치법 벤트리클이 최대로 늘어난 그 엔드 디아스톨이 최대로 된 미트로 밸브가 열리는 상태 면적과 닫힌 상태 면적의 차이에서 구하는 것이고, 미트로 밸브를 통해서 레프트 벤트리클로 들어오는 그 파는 A나 R을 측정하는 가지고 정상적인 것은 A가 R보다 항상 커야 된다. 그러니까 벤트리클이 잘 늘어나야 되는데, 어떤 경우는 R가 크다는 얘기는 딜라테이션이 안 된다는 얘기고, 그것은 이제 손상이 없다는 것이고, 그 다음에 슈도 노멀 됐다가 리스트릭티브로 된다는 것. 리스트릭티브 된다는 것은 그 딜라테이션이 잘 안 된다는 얘기다. 컨스트럭티브가 더 좋겠다. 리스트릭티브라는 그 용어를 주의해야 하는 것이고, 컨스트럭티브. 라이트 슈페르 펄머리 베인에다가 펄스 웨이브를 놓고, 시스톨릭 때 스파, 디아스톨릭 때 스파, 그 다음에 레프트 아트림이 짜줄 때 펄머리 리버스 타임을 측정해가지고 이것이 짧을수록 펄머리 하이퍼텐션이 있다는 건 아까 했던 것이고, 티슈 도플러는 방금 했듯이 미트로 밸브하고 트리커스 밸브 사이에다가 어떤 샘플 볼륨을 놓고 septum의 움직임을 보면 시스톨릭 때에는 에이펙스 쪽으로 이동하는 것이고, 디아스톨릭 때는 멀어지는 것이다. 초기 말기 디아스톨릭. 이것은 기준선 상방에 나타나는 A나 R와 똑같은 그림자형으로다가 디아스톨릭 때 나타나는 EA. 넥트플이 잘 늘어나면은 A가 상당히 A-가 상당히 커지고 A-가 작아진다. 그러나 어떤 리스트릭티브가 있을 때에는 그 반대로 A가 상당히 작아진다는 것을 염두에 둬야 된다. 도플러가 더 정확하다. 즉 A나 R라는 것은 레프트 벤트클 들어오는 혈류의 속도를 갖다가 표시한 것이고,
그 티슈로 플레이한 것은 승록판 륜의 그 움직임을 갖다가 디아스톨릭 때는 그 멀어지는 거니까 초기에 그 애가 나타났다가 말기에 그 작은 애가 그 기준사 하방으로 그러니까 필라테이션 되니까 크게 멀어졌다가 작게 멀어진다는 것을 염두에 둬야 된다. 이것이 콘스트립 때는 이렇게 A다시가 작아진다. 디아스톨릭을 분리해서 보지 않고 종합적으로 판단한 것이 K 인덱스라는 것인데 종합적. 이것은 그 이젝션 타임 분의 아이소볼리믹 콘스트릭 타임 더하기 아이소볼리미케이션 타임 이것은 그 B분의 A-B 그 거리 그러니까 시스톨릭 때의 그 거리분의 그 시스톨릭과 디아스톨릭 사이 그러니까 시스톨릭의 총 그 거리에서 이 시스톨릭의 거리를 뺀 것으로 해가지고 레프트 벤트리클은 0.38 플러스 마이너스 0.04고 라이트 벤트리클 캔은 0.28 플러스 마이너스 0.04라는 것을 참고하고 그 2디멘션에서 주의할 것이 올드한 스테미가 있다면은 그 부분은 이제 되게 까맣지 않고 그 휘도가 상승된다. 그러니까 하얗게 보이고 그다음에 좀 얇아진다는 것. 또 여기에 이제 리저널 월 모션 오베르메티를 갖다가 보인다는 것. 그리고 코로니 아트리가 라이트 레프트로 가가지고 라이트는 되게 이제 투술의 AVF의 인피리어를 지배하고 레프트는 그 V1, 2의 그 셉텀이라든가 V3, 4의 그 전벽을 지배하고 이것은 레프트 엔티리어고 레프트 서컴플렉스는 대개 측벽. 그러니까 사지기도 할 때는 그 리드완과 AV를 하고 그 다음에 이제 흉부도 할 때는 V5, 6 후벽이 V7, 8를 지배하는 것도 레프트 서컴플렉스 아테리하는 것을 코로나 아테리하는 것을 염두에 둬야 되고 만일 벤트리클에 에너지가 있다면 정상 형태에서 그 한쪽으로 붉어져 나오는 그리고 이제 시스톨릭이나 디아스톨릭 모두 다가 좀 부풀어져 있는 상태가 되어 있다는 것을 염두에 둬야 됩니다. 애뉴리즘. 그리고 이 속에 뭐 스럼부스가 있는 것 이런 것을 잘 측정해야 되고 밸브의 움직임을 보던가 해가지고 이제 밑으로 스테노시스 같은 걸 볼 수 있는데 대표적인 밑으로 스테노시스는 그 투메이션에서 볼 때 골프 헤드 그 컨벡스하게 도밍된 것도 볼 수가 있고 또 좁은 그 입구하고 클래시피케이션 된 그 엔티리어, 포스테리어 리프레트를 볼 수가 있는데 이걸 갖다가 에피컬 파슨 실렉스에서 보면 미트럴 랩에서 보면은 피쉬마 숫자로 좁은 것을 볼 수가 있다. 그래서 이제 플래니메트로다 이거 면적을 구할 수 있는 것이고 또 스테노스가 있으면 대개 이제 코어 텐데나이도 되게 그 하이퍼트로피아든가 쇼트닝 될 수가 있는 것을 2디멘션을 볼 수 있고 이런 것이 있으면 되게 그 미천세스에 의한 그 스럼보스가 레프트 아트리움에 있다는 것 또 레프트 아트리움의 그 오리큘에 스럼보스가 있는 것을 발견해야 되고 이것을 또 2디멘션에서 자세히 보면은 원래 그 딜라테이션 D에 이것이 그 더블 M형이 된다. 그 엔티리어는 M형, 포스티어는 뒤쪽으로 가리는데 P형으로 될 때에 그 밑으로 스테노스고 포스티어리어 리프레터도 앞쪽으로 이동한다는 것을 주에서 볼 수 있어야 된다. 그래서 밑으로 스테노스가 있으면은 시스톨릭 디아스톨릭 뜰 때 예를 들어 모자이크 플루이드가 디아스톨릭 때에 원래 레프트 아트리움에서 그 레프트 벤트리클 올 때 접근하는 것이니까 빨간 것이 되는데 모자이크 형태를 유지할 수가 있는 것이고 그 숏 엑시스 B에서 보면은 프레임 메트로다가 좁아진 면적을 구할 수 있는데 이것이 프레셔프 타임 220 해가지고 미트럴 밸브의 넓이가 1.5 이하일 때 평균은 뭐 4내 주기나 12한 스테노시스라는 것을 판정할 수가 있어야 되고 또한 그 스테니 같은 걸로 인해가지고 코 같은 데 내가 일부가 끊어질 수가 있다. 그러면 2디멘션을 볼 때 그 끊어졌기 때문에 레프트 아트리움 내로 일탈된 프롤랩스가 된 그 포스티리어 리프레트를 갖다가 판단할 수가 있어야 되고 이것이 이제 쇼덱스비에서도 보면은 그 엔티어는 괜찮은데 그 포스티리어 리프레트가 레프트 아트리움에 밀려온 것 그리고 이것이 레프트 아트리움 완전히 날아갔는데 그 딜라테이션 할 때 보면은 엔티리어 밸브도 이렇게 좀 구부러질 수가 있는 것을 볼 수가 있다. 그래서 이제 컬러를 볼 때에
구부러진 쪽으로 이제 어떤 리버시테이션이 생겨가지고, 시스톨릭 때 역으로 빠져나오는 것이, 디아스톨릭. 는 되게, 프로브 쪽으로는 빨갛게 되는데, 빨간 것이 모자이크 돼가지고, 이제 모자이크 색깔을 볼 수 있는 것이고, 디아스톨릭 할 때. 미드 시스톨릭 버클링이라고 해가지고, 딜라테이션 때는 어떤 문제가 없으니까, 그 전벽이 M 형태를 유지하는데, 시스톨 때는 후병은 날아갈 때는 전벽이 위에처럼 이렇게 구부러지는 거, 해먹 모양이 된 걸 갖다가 승모판에 돌출한 것 갖다가 미드 시스톨릭 버클링이라는 것을 또 표시했다. 그리고 이제 어떤 텐던이 끊어졌다고 하면은 이것이 레프트 하팀으로 이렇게 말려 들어가는 것을 EKG상으로 볼 수가 있는 것이고, 또 프록시멀 아이소폴레믹 서피스 에리아 P4라고 하는 것은 미트럴 밸브 리버시 텐션이 있을 때 레프트 벤트리클 쪽에서 보면은 균일하게 속도가 줄어드는 그 부분을 말하는 것이다. 물론 이제 균일하게 줄면서 반대쪽에는 미트럴 리버시 텐션이 레프트 벤트리 멀어지니까 파랗게 보이는데 이것이 속도 변화가 크니까 모자이크 형태를 유지한다는 것. 그리고 에어틱 밸브에 문제가 있으면은 2디멘션에서 볼 때 에어틱 밸브가 어떤 칼시피케이션 됐다든가 또 파라스톤 롱엑스에도 그렇고 파쇼덱스 볼 때 이게 세 개의 커스프가 잘 안 보인다는 거. 그리고 또 예를 들어서 레프트 벤트리클이 에어타가 또 이렇게 스테노시가 됐을 때 혹시 레프트 벤트리클 하이포트로피가 돼가지고 쇼덱스 볼 때는 캐필러리 쪽에서 볼 때도 모습이 균일하게 하이퍼트로피. 두꺼워진 것을 볼 수가 있고, 또 이런 경우에 밑으로 스테노스가 있으면은 시스톨릭 때에 EKG가 시스톨릭 때에 다이아몬드가 보인다고 했는데 다이아몬드가 멀티에코를 보인다는 것을 봐야 되고, 시스톨릭 때릴 때 레프트 벤트리클에서 에어트로 나가는 것이 멀어지니까 파란 것이 되는데 시스톨릭 에어틱 스테노스가 있으니까 나가는 것이 모자이크 형태를 이룬다는 것. 그리고 너무 이것이 크기 때문에 펄스 웨이브를 안 보이고 꺾이고 그다음에 컨티스 웨이브를 해야 되는데 이것이 프레셔 그레디언트가 포스트리어 에어틱을 나왔을 때 20에서 40이 되는데 그 이상이 될 수도 있다는 것. 70, 80 될 수 있는 거지. 카테터하고 도플러하고 차이는, 카테터로 하면은 레프트 벤트리클에 넣어가지고 색전증 위험이 있으니까 또 결과도 도플러의 평균치밖에 안 되니까 요새는 도플러를 많이 쓰고, 그 다음에 멤버레인이 레프트 벤트리클의 아웃플로 쪽에 있는 수가 있다. 여기를 통과하는 혈류가 가속되기 때문에 모자이크 형태를 이루면서 멤버레인이 통과해가지고 에어터로 빠져나가는 것을 볼 수가 있는 것이고, 만일 에오타에 어떤 스테노스가 있다. 에오틱 밸브 스테노스가 있으면은 시스톨릭 할 때에 이것이 잘 못 빠져나가니까 레프트 벤트리클이 커질 수도 있는 것이고, 또 벤트리클 하이퍼트로피도 생길 수가 있는 것이다. 동시에 디아스톨릭 때에는 여기서 리버시테이션이 나와가지고 에어틱 리버시테이션인 것이 나오는 혈류가 와류를 형성하면서 미트럴 밸브의 엔티리어를 때려가지고 이것이 투디멘션을 볼 때 엔티리어 쪽에 플러터링 하는 모습이 보이고, 동시에 그 앞에 있는 인플란티가 septum이라든가 포스티어리어 월이 하이퍼카이네틱 형태를 이룬다는 것. 그리고 이제 딜라스테이션 때에 리버시테이션 되는 것이 프로브 가까이 오니까 빨간게 보이는 것이 이제 모자이크 형태를 보이고, 동시에 시스톨릭과 디아스톨릭 때에 나가고 들어가는 바가 파랗고 빨간 것을 모자이크가 보인다는 것을 잘 측정해야 된다. 그리고 이제 에어틱 밸브가 바이커스피가 되는 경우가 있다. 여러 가지 유전적 연유가 있지만은 이것은 쇼덱스 뷰에서 딜라테이션 때에 펄모리 밸브하고 에어타가 같이 해야 된다. 그때 모습이 삼각형이 돼야 되는데 반쪽짜리가 되면은 바이커스피드를 의심해야 되고, 딜라테이션 때 이거시테이션이 있다면은 프로브로 가까워지는 것이 원래 빨간 것이어야 되는데 빨갛게 보이지 않고 파란 것이 섞인 것이라든가 커미셔리 쪽으로 되면은 커미셔리 쪽에서 보일 때 이게 바이커스피드에 의한 이거시테이션의 형태라고 볼 수가 있는 것이다.